자연식물식 두 번째 날. 자연식물식 두 번째 날이다. 첫째 날은 자연식물식을 시작하면서 채소 디톡스를 했다. 과일도 먹지 않고 하루 종일 물과 양배추만 먹으면서 속을 비웠다. 평소에 별로 눈길이 가지 않던 갓 지은 밥만 보아도 구미가 당길 정도였다. 하루 종일 채소만 먹기는 처음 있는 일이었다. 어제 양배추만 먹었더니 좀 나른하지만 오늘 낮에 몸무게를 재어보니 그새 0.5kg나 줄어 있어 놀랍다. 오늘은 곡물을 포함한 자연식물식을 시작한 날이다. 오전에는 적양배추 한 접시와 바나나를 먹었다. 점심부터는 녹두밥에 채소 반찬 그리고 감자국을 먹었는데 감자국의 육수를 멸치와 다시마로 냈으니 자연식물식에서 멸치 육수가 추가된 식사를 한 셈이다. 하루를 금식하고 밥을 먹으니 어제 해두고 밥통에 보관된 밥이었는데도 맛있게 느껴졌다. 돌김을 에어프라이어에 120도로 3분간 굽고 간장에 생들기름을 섞어서 곁들였더니 조합이 좋다. 묵은 갓김치와 잘 익은 백김치도 꺼냈다. 저녁에는 감자조림을 했다. 감자를 싹 깍둑 썰기해서 찬물에 녹말을 씻어내고 말갛게 익을 때까지 기름에 볶다가 잘게 자른 양파를 함께 볶고 어느 정도 익으면 물과 다시마, 간장, 설탕을 추가해서 감자가 완전히 익을 때까지 졸이면 맛있는 감자조림 완성이다. 찹쌀과 맵쌀을 섞고 팥을 넣어 팥밥을 했다. 팥을 오래 불리지 않았더니 팥이 푹 익지 않았다. 그래도 갓 지은 밥 특유의 촉감이 좋다. 일본 여행에서 사온 초콜릿과 젤리와 빵이 즐비하고 아이들이 코앞에서 먹지만 자연식물식을 결심한 터라 가공음식은 먹지 않았다. 여행지에서는 가족들과 함께 먹는 재미에 이것저것 먹었지만 역시 장소가 중요한지 내 집에서는 내가 결정한 대로 먹기가 수월하다. 간식을 건너뛰기 아쉬워서 여러 가지 과일을 먹었다. 바나나를 여러 개 먹고 냉동 블루베리와 사과도 먹었다. 달콤한 과일을 충분히 먹으니 간식은 괜찮은데 이전에 하던 체질식에 비해 해산물과 달걀이 빠지니 기운이 없다. 채식을 오랫동안 하던 지인은 누린내가 거슬려서 고기를 먹을 수 없는데 고기를 먹지 않으니 기운이 딸린다고 했다. 그 느낌을 처음으로 경험했다. 채질식을 할 때에는 고기를 먹지 않아도 매일 생선이나 달걀을 먹었고 혹은 멸치볶음, 북엇국 등의 건어물이라도 섭취했기 때문에 충분한 단백질과 콜레스테롤을 먹은 셈이고 전혀 기운이 부족한 느낌이 없었는데 자연식물식은 그와 다른 느낌이다. 존 맥두걸의 어느 채식의사의 고백에서 알게 된 자연식물식을 시작한 지 이제 이틀째이니 몸의 반응을 살피는 중이다. 낮에 재어본 몸무게가 0.5kg이나 빠져 있어서 신기했는데 곡물을 포함한 밥을 두 끼나 잘 차려 먹고 집에서 만든 쑥썰기에 설탕을 넣지는 않았지만 단팥을 곁들여 먹었다. 쑥썰기와 과일까지 먹고 났더니 다시 몸무게가 1kg나 불어나서 저녁의 몸무게는 큰 변화가 없다. 다만 목이 별로 마르지 않고 이전에는 갈증이 심했다. 눈에 이물감이 없어졌다. 평소에 물을 벌컥벌컥 많이 마시는 편인데 의도적으로 마시는 게 아니라 실제로 목이 마르기 때문에 물을 많이 마시곤 했다. 신기하게도 자연식물식을 시작한 어제부터는 별로 목이 마르지 않다. 심지어 음식에 소금과 간장을 꽤 사용했는데도 그렇다. 가공식품인 시판 소스는 사용하지 않고 있다.
자연식물식 30일째에는 어떤 변화가 있을지 궁금하다. 자기 몸 하나 잘 건사하는 게 결코 만만치 않음을 느낀다. 다이어트에 완벽하게 성공해서 날씬한 몸매를 유지하는 친구가 있다. 20대 때보다 40대인 지금의 몸무게가 더 적다고 한다. 매일 건강한 음식을 먹고 운동에 시간을 투자한 결과다. 미국에 살고 있는 친구여서 자주 만나지 못하는데 그렇기 때문에 만날 때마다 친구의 변화는 더 눈에 띈다. 몇 년 전에 살을 쫙 빼고 나타났을 때에는 그럴 수 있지 싶었는데 얼마 전에 만났을 때에도 같은 몸무게를 유지하고 있어서 대단한 자기관리 능력으로 인정했다. 시간을 거슬러 가며 건강하고 날씬한 몸을 유지하기 위해서는 노력이 필요하다는 사실을 알게 되었기 때문이기도 하고 그동안 내가 아팠고 회복했고 식이요법을 하고 있기 때문이기도 하다. 인생에서 가장 날씬한 몸매를 유지하고 있는 친구처럼 나도 인생에서 가장 깨끗한 피부를 갖게 될지도 모를 일이다.